이렇게 무는 경우는 처음이었어. 오, 제발. 오, 제발 털리지 마라. 제발. 제발 와라, 씨. 낚싯대 너무 물에 넣으면 끝에 안 보여서 애매한 상황으로 갈 수 있으니까 될 수 있으면 그 상태에서 오, 사이즈 된다, 사이즈. 오, 장난 아니야. 나 이렇게 큰 거 처음이야. 올해 최대어 아니야? 아니, 이거 나와봐야지. 지금 사이즈로는 만져. 이거 왔다. 엄청 크다. 좀 보자. 야, 이거 팔자 되겠는데? 조금 더 올려. 쭉 못 뽑듯이. 와, 크다. 야, 이거 아직까지 좀 더 싸워야 된다. 더 싸워야 돼, 이거. 야, 올해 제일 크다. 그러니까 나 처음 봤어, 저거는. 물 아닌데도 저 정도면 나와봐야 알잖아. 아, 이렇게 입질이 완전히 훅이었어, 훅. 됐다, 씨! 이야! 이야! 야, 이거는, 야, 미터다, 미터 거의. 야, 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 씨! 야! 잡았다, 씨! 야! 야, 오늘 이 한 마리를 위해서. 와! 야, 이거, 와, 우와! 야, 이거 따오기 되겠어! 우와, 장난. 오! 야, 일단 뽑고. 야, 씨. 일단, 어떤 걸 잡아? 일단 뜰채로. 아, 이거 잡는데 뭐가 입질이 할 정도였대. 우와, 뭐야 얘? 우와, 씨. 우와. 오, 얘를 잡아냈어 내가. 야, 장난 아니야. 우와. 야, 씨. 일단 저거 잡고, 그 다음에 저거 떼. 우와, 말이 안 나온다. 그러니까 나 진짜. 처음 와. 아니 갑자기 입질이 뭐가 훅 했다니까. 그래서 이거 좀 크겠다 오늘 그랬는데. 이거 낚시 우리 그만해야 된다. 와, 씨. 오케이, 수고했어. 아!